충성세하 3월 15일 일요일입니다. 7시 24분이네요. 일요일날 재수 좋으면 콜이 좋은 게 뜨는데 일단 모르겠어요. 출근해도 되는 건지 안 해도 되는 건지. 다른 분들은 제가 잘 모르겠는데 저는 일요일이 좀 별로인 것 같아요. 운때가 안 맞아서 그런가? 뱃살이 안 맞는 건가? 아무래도 일요일은 이제 출근하시는 분은 별로 없다 보니까 아침에 출근 콜 노리기는 좀 무리가 있죠. 오케이, 콜 수신 체크는 오케이. 오늘 청소가 없어가지고 나왔습니다. 없으면 또 나와야지. 자, 출근은 했고 택시 가장 큰 장점이죠. 우리 집이 출근이다. 조롱도 롱이다. 인버스도 국장이다. 콜 좀 들어왔으면 좋겠지만 콜이 있을 만한 동네가 어디 있을까요? 지금 일요일날 9월동? 또 간성 어거리 쪽으로 나가봐야 되나? 부평 여기에서 아침에 택시 타는 분은 없을 것 같고, 있으면 좋겠지만 경험상은 없었다. 일요일날 아침에 택시 타시는 분들은 대부분 전날부터 시작해서 새벽까지 하시고 집에 들어가는 경우, 아니면은 뭐 늦게 퇴근하는 경우. 한 번 있었나? 여기 주안에서 친구랑 두 분이서 하고 저기 안산 가신 분 한 분 계셨고, 그날 생각났습니다. 그날 안산 가서 망했누 했는데 따당으로 우버콜로 그때 인천공항 외국인 분 모시고 갔던 게 기억나네요. 자, 이렇게 떠드는데도 콜이 안 들어옵니다. 그래요. 어제 에어컨 청소 끝나고 집에 오니까 한 7시 반쯤 돼가지고 와이프랑 밥 먹고 우연찮게 옛날 사진들을 이렇게 봤거든요. 제가 회사 다니고 이렇게 소시적은 아니고 아무튼 회사 다닐 때는 여기 인천에 제가 연고가 없다 보니까 좀 인맥들 좀 만들고 이렇게 친구들 좀 만들려고 또 버스를 보고 손을 흔드시죠. 그래요. 모임을 많이 다녔어요. 진짜 놀러 많이 다녔어요. 제가 원래 마시고 이렇게 이야기하고 이런 거 좋아하거든요. 물론 지금은 택시 때문에 그러지는 못하는데, 자, 그 사진들을 보니까 일단 첫 번째, 많이 놀러 다녔구나. 두 번째, 추억은 추억일 뿐이다. 세 번째, 남는 건 사진 뿐이다. 왜 애기 어릴 때 사진들 시간 지나가지고 이렇게 보면은 우리 애가 저럴 때가 있었지라는 기억이 들잖아요. 그냥 또 한 번 생각했죠. 그래, 내가 어렸을 때, 젊었을 때, 지금보다 젊었을 때 저렇게 열심히 놀러를 다녀가지고 지금 이렇게 열심히 일을 하는구나. 근데 후회는 없어요. 어차피 저는 그때 마음은 충분히 그럴 만한 여유도 있었고, 시간이라는 거는 다시 안 온다는 주의이기 때문에 그렇다고 막 어디 싸돌아다니고 막 그랬다는 게 아니라, 그냥 사람들이랑 이렇게 직장인
뭐 직장의 동료분들이나 뭐 이렇게 다 같이 해가지고 열심히 놀았죠. 콜 들어왔어. 간석사동. 이봐, 간석동으로 가야 돼. 오케바리. 잠시만 계십시오. 손님 1.5km 바로 달려가겠습니다. 가시죠. 8시 13분이고요 부평에서 콜 3콜 수행했습니다. 콜이 있네. 근데 또 지금은 또 없네. 있다가 없다가 해요. 어디로 가야 되나. 뜬금없이 형님들이 안 계시기 때문에, 오늘 같은 날은 개인 택시 형님들이 많이 안 계시기 때문에 수요만 따라주면은 저 같은 초짜 기사도 먹을 게 봐요. 콜이 또 들어왔죠? 취소야? 왜 이렇게 뜸들여? 취소됐네. 들어왔다가 취소되는 거는 뭐람? 와이파이를 켜놨나? 그거 해야 되겠다. 콜 체크. 느려. 손가락 운동 좀 해. 느려. 더. 뭐하냐 이게. 오케이. 자, 여기 부평구청역 근처인데 콜이 뜰 것 같기도 하고 안 뜰 것 같기도 하고 이동해 보도록 하겠습니다. 19,500원 했어요. 8시 50분이고요 여기 무슨 교회인데 야, 교회 다니시는 분들은 대단한 것 같아. 야, 택시를 타고 이 산 속에 있는 교회까지. 참고로 저는 불교입니다. 사와디캅. 여기 올라오는데 교회인지를 몰랐어. 도착지가. 그래가지고 오는데 사람들이 인사를 하더라고요. 그래서 저는 승객분이 뭐 어디 모임을 가나 그런데 뭐 인사를 하길래 왜 인사를 하지? 이렇게 생각했는데 교회였어. 어머, 들어오시면은 제가 못 나가는데요. Come here, come here, come here. You can do it. 빨리 지나가세요. 저도 나가야 됩니다. 모든 종교는 하나다. 알라 신과 예수님은 원래 같은 분이죠. 진짜예요. 알라 신과 하느님인가? 알라 신과 하느님인지 알라 신과 예수님인지 한 분이야, 한 분. 그게 이렇게 나눠져서 그렇지. 원래는 한 분이에요. 우리 모니 형은 다른 분이죠. 야, 이거 어디로 가야 되냐? 아까 내비를 딱 치고 이렇게 한번 보잖아요, 우리가 어디로 가는지 대충. 근데 무슨 길이 없어. 끊겨. 그거 아시죠? 목적지는 저 앞에 있는데 길이 한번 끊기는 거. 뭐지? 근데 교회였어. 그래요. 아무튼 여기 잠깐 대기해볼까. 아까 오는데 그 우버콜이 한 2번인가 울렸거든요. 제가 잡지는 못했는데 잠깐만 있어 보도록 하겠습니다. 36,800원 했어요. 1시간 30분. 9시 28분이고요 48,000원 했습니다. 2시간 6분 지났어요. 오늘 형님들 많이 안 나오셨나 보네. 아침 출근, 평일날 출근 시간 콜 치는 정도로 나오고 있네. 방금 타신 분이 서구에서 구월동으로 오셨는데 진상 테크트리 3단계 아시죠? 늦게 타. 갔는데 없어. 한 3분 기다려야 돼. 탔어. 어디로 해서 가재. 근데 길이 틀려. 뭐 예를 들어서 이렇게 가야 되는데 이렇게 가자는 거예요. 이걸로 안 갔지. 그쪽 가면은 돌아간다. 아니래. 막 우겨. 그러고 나서
거의 다 왔는데 이제 사거리에서 우회전하면 본인 내리는 데인데 갑자기 꺾어달래. 꺾어서 가야 길이 안 밀린대. 골목길에 갑자기 꺾어 들어가가지고 여기 세 번째에서 좌회전해 주세요. 저기 밑에는 신호 막혀요. 몇 살? 50대 내지는 60대. 모든 분들이 그렇다는 게 아니에요. 보통 우리가 태우면은 요 나이대에서 진상짓 하는 사람들의 행태가 있다, 이런 얘기인 거지. 또 이걸 오해하시면 안 돼. 저는 절대 그 50대 60대 여성분들이 다 그렇다는 말씀 드리는 게 아닙니다. 제가 앞전 영상에서도 말씀드렸죠. 10명 중에 8명은 아주 지극히 정상이야. 한 명은 지가 불러놓고 취소하는 머가리 빠진 도라이 같은 애들. 나머지 한 명이 문제야. 그 길진상, 술진상, 욕진상. 괜찮아요. 저 같은 성격은 그냥 그래 그랬구나 하고 자꾸 딴 생각하거든요. 일부러 딴 생각하는 게 아니라 저는 모르겠어요. 그런 직장 다닐 때의 그런 이제 관계가 쭉 유지되는 그런 상황 속에서의 진상짓은 그 사람 계속 나를 괴롭히니까 본인 의도는 아닐지 몰라도 근데 실제로 의도를 갖고 직장에서 지랄병 떠는 새끼들 있어요. 직장생활 해보신 분들은 아시겠지만 그 사람이 나보다 상사면 진짜 골 아프거든요. 아무튼 택시는 뭐 그럴 일은 없으니까. 근데 뭐 어차피 그 사람 다시 안 만나니까 내가 굳이 다시 만나지 않기를 하지 않더라도 태웠던 손님 또 태우는 경우는 거의 없거든. 그냥 저렇게 깝깝하게 사는구나 이렇게 생각하고 넘기고 나발이고 할 게 없어. 생각이 안 나는데. 자, 지금 콜 받아가지고 이분 어디 가시는 거야? 썩바위 가시는 거네. 제일 그린 빌라에서. 그래요. 오늘 살짝 비가 옵니다 지금. 그래서 아마 형님들이 또 안 나와 주시면 저 같은 초짜도 계속 잘 먹지 않을까. 열심히 하겠습니다. 얼마나 맛집이길래? 아닌가? 돼지국밥집을 택시비 25,000원 내고 뭐야 콜 들어왔어. 뭐야 야 시흥에서 지금 시흥이거든요. 시흥에서 콜이 바로 들어와 버리네. 무슨 일이죠? 근데 픽업지가 좀 멀긴 한데 조금 애매한데. 글쎄요. 아이고 우리 시흥 형님 가시고요. 잠깐만 이거 뭐 어떻게 가야 되는 거야? 길이 없는데 여기? 이게 길이라고? 맞아 이게 길이? 부평 가시는 분 기대하지 않겠습니다. 시흥 분들은 잘 기다리시는지 모르겠는데. 야 여기 뭐 논길인데요? 뭐야 완전 논뷰잖아 이거. 차 바퀴 빠지면 그냥 사망인데 이거. 뭐 이런 길로 와. 여기 보이세요? 논이에요 논. 논인지 밭인지. 가보도록 하겠습니다. 아유 계산동이고요. 4시간 50분 했습니다. 128,300원. 12시 15분입니다. 지금 한 5시간 정도 계속해서 탔는데 잠깐 내리도록 하겠습니다. 저는 원래 오른쪽 엉덩이 쪽이 아프거든요. 근데 오늘 제가 자세를 잘못 앉았는지 왼쪽 허리가 계속 아프네. 점검 좀 하도록 하겠습니다. 몸뚱아리 점검. 그래요. 자이씨 왜 날 꼬라보나. 경인교대 입구역 왔고요. 1시 15분입니다 5시간 53분 149,700원 26,000원 정도
26,000 조금 안 되나? 맞나? 6, 22. 아, 25,000원 정도? 네. 야, 오늘 뭐, 초짜인 저한테는 굉장히 높은 단가입니다. 오늘 뭐 별로 움직이지도 않았어요. 허리가 아파가지고. 왜 아픈지는 모르겠는데. 아이고. 제가 받을 수도 있었는데, 서경운수 끝자리 05 형님이 앞에서 예약 손님을 미리 배차콜 울렸으면은 저한테 왔을 건데. 아무튼 돈 많이 버십시오. 예. 자, 지금 여기는 계산 시장이니까 살짝 대기를 타보도록 하겠습니다. 오늘 이상하게 왼쪽 허리가 자꾸 땡기네. 그렇지 않은데. 자, 여기 좋다. 오케이. 여기 한 3분만 대기해 보도록 하겠습니다. 2시 19분이고요. 175,300원 했습니다. 6시간 57분 일했고요. 못 나가는구나. 또 비켜드리는 게 인지상정. 죄송합니다. 자, 여기는 더샵 아르떼. 아르떼? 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 미추얼입니다. 여기 잠깐 세워서 얘기하도록 하겠습니다. 어이짜 3시 30분이고요 8시간 8분 일했습니다. 201,300원 했어요. 오호. 단가가 확 올라왔어요. 미추홀에서 지금 여기 성도로 넘어왔습니다. 8시간 치면은 8이 16 4 25,000원까지 올랐네요. 그래요. 아무 생각 없이 타고 있거든요 지금. 별 생각이 없습니다. 송도 여기 약간 809 그쪽이거든요. 원인제 쪽으로 나가보도록 하겠습니다. 멀다 10km. 너 어디로 가니? 그쪽 가서 되겠니? 글로 가면 사람이 없잖아. 그래도 사람이 좀 있는 쪽으로 가야지. 뭐 엉뚱한 데로 가고 그러면 되겠니? 그래, 이쪽으로 가야지. 아직도 송도길은 어려워. 길을 못 찾아. 자, 성도는 우리 망고 아버지 형님한테 맡기고 떠나겠습니다. 시흥 가는 분 없나? 5시 34분이고요. 근무는 10시간 11분 했습니다. 244,300원 했어요. 그 앞전에 제가 그 애기 신발 놓고 내리신 승객분 계셨는데 계속 시간이 안 맞아가지고 여기 근처에 댁 근처에 와서 왕복요금 4,800원 9,600원 감사하다고 음료수랑 두유 계속 들고 다닐 수도 없고 파출소에 맡길래 했더니 파출소에서는 또 너무 또 물품이 저가라 가지고 남편분이 또 오후에 출근하시고 막 그러셔가지고 아내분이 대신 나오셨어요. 그거까지 해서 244,300원 미터기 끊었고요. 지금 여기가 미추홀이랑 동구 사이거든요. 그래서 다시 주안 쪽으로 나가도록 하겠습니다. 애기 신발 얼마나 신경 쓰여요?
아, 요새 뭐 유행하나요? 뭐 전화 연결 안 되게 하는 거? 이 사람도 또 전화 연결 안 되네. 뭐 어떻게 알아는 거야? 이거 도착했는데 답장도 없고. 아, 여기 뒤에 카메라가 있거든요. 미쳐버리겠다 진짜. 어쩌라는겨. 요새 사람들 왜 이렇게 개념이 없죠? 아, 진짜 어이가 없네 진짜. 아니 뭐 나와서 기다리는 것도 아니고 전화는 안 되고 문자는 해도 답도 없고 뭐 방법이 있나 이거? 어떻게 이렇게 본인들만 생각을 하지 이거? 또 찍은 데는 또 반대편인데 또 사람 어디 있는 게 이거? 아 진짜 저 왜들 이러는지 모르겠습니다 정말. 어디 때는겨? 왜 뒤동이잖아. 송도까지 이러네. 15분. 지금 단속 시간은 아니거든요. 6시 반까지라서. 나 뭐 사람이 나와야 말이지. 뭐야 이게. 또 손님 신고가 없어졌어요. 운행 중단만 있고. 아, 취소하겠습니다. 정신 나가네. 아, 송도에서 2번이나 이러네. 요새 뭐 밈으로 도나요? 택시 카카오에 전화번호 연결하지 말고 뭐 어떻게 하라고? 진짜. 아, 너무 개념 없다 사람들. 이동하도록 하겠습니다. 이제 빡치지도 않아. 다시 콜 받았고요. 아, 너가 그런 짓 하면은 막 깡패가 되는 거야. 막 택시 기사가 아, 이렇게 무책임하게 말이 됩니까 이게? 손님 전화번호가 없고 어떻게 연락하라는 거야? 기사는 가서 뭐 망부석처럼 그냥 기다리라는 거야? 카카오에 문제가 있는 거예요 이거. 전화번호 등록이 안 하면 카카오 이용을 못하게 하든지 해야 되는 거지. 이거는 카카오의 문제야. 손님도 문제지만. 그렇지 않아요? 자, 온통 책임은 그냥 막 택시 기사한테 몰아놓고 지들은 책임도 안 지고. 어차피 또 전화하면 그 아웃바인딩 업체 직원분들한테 뭐 얘기해봐야 뭐가 됩니까? 그분들도 어차피 아웃바인딩인데 또 왔는데 또 사람이 없어요. 돌겠다 진짜. 어디 떼는겨. 아이고, 정말. 이러지들 맙시다 정말 진짜로. 에? 짜증나서 운전을 하겠어. 점점 배달판 쓰레기 배민이랑 카카오 쿠팡이츠를 닮아가고 있어. 온갖 막 책임은 전부 다 막 배달기사한테 전가시키고. 아, 여기 1차선이거든요 나와서 기다려야지 왜 사람이 없냐고. 뭐 어떻게 하라는겨. 아 진짜 또 취소 눌러?
삼성 바이오로직스 여기 밤에 출근하시는 분이 많나 보네. 아까 그 백다방 그분도 여기는 아니고 몇 공장인지 모르겠는데 아무튼 거기 출근하시고, 또 방금 또 한 분, 두 분이죠. 네, 두 분은 또 여기 3공장인 것 같은데 여기. 야, 인천 잘 나간다. 내 고향 대구는 기업이 없어가지고 다들 저처럼 딴 지방 가서 돈 벌고 있는데 인천 잘 나가. 내가 제일 잘 나가. 그렇구나. 자, 288,400원이고요 12시간 22분 근무했습니다. 지금 시각 7시 45분이고요 12,000원만 더하면 퇴근입니다. 기도해 주십시오. 8시 17분이고요 30만 1,300원 했습니다. 12시간 55분 근무했어요. 조기 퇴근 하려고 전통을 넣었더니 꺼지라면서 저번에 25만원 찍고 집에 가지 않았냐며 5만원 채우라고 하시네요. 우측 두 번째 차로로 주행하세요. 그래요. 사장님이 시키면 시킨 대로 하는 게 직원이죠. 참고로 내일 청소 수입이 30만원이 넘고 모레도 20 몇만 원이 되는데 절대 300m 앞에서 쉽게 보내주질 않습니다. 우측 두 번째 차로로 주행하세요. 아, 근데 5만원 찍으려면은 또 한 2-3시간은 해야 될 것 같은데 오늘 페이스가 좋긴 했거든요. 거의 뭐 13시간 따져도 지금 30만원이니까 26만원에 4만원 23,000원 정도? 네, 근래에 보기 힘든 스코어. 오늘 형님들이 많이 안 나오신 것 같아. 쉐쉐. 중국 사람 아닙니다. 지금 시계 외가 떴거든요. 메시지가 도착했어요. 메시지가 지하 주차장 1, 2라인으로 부탁드립니다. 아주 그냥 뭐 콜택시네 콜택시야. 뭐야 시계외인데 이종우 신경외과? 어딜까? 저기 서울 서울 거의 저 어디냐 강동구 이런 데였으면 좋겠다. 한 방에 한 3만 몇천 원 할 수 있는데 그죠? 지금 할증 시간은 아니라 가지고 시계 외 지역 보통 시흥 뜨고 부천 뜨면 이렇게 시계 외 지역 이런 게 안 뜨던데 어디 가시는지 궁금하네요. 가보도록 하겠습니다. 예, 지하로 오라면 가야죠. 예, 문이나 열어주세요. 예. 아유. 개똥콜이었습니다. 시계외고 나발이고 시흥이네요. 야, 시흥은 시계외라고 띄우지 마. 시흥은 옆 동네잖아. 사람 기대하게. 시흥은 평소에는 그냥 시흥으로 뜨더만 뭐 갑자기 시계외라고 떠가지고 사람. 경로 안내를 시작합니다. 그것도 막 엄청 새로운 경로로 안내합니다. 진상이구만. 약 300m 아, 5, 60대 아줌마는 미안합니다. 미안한데 어쩔 수가 없어. 알죠? 길 막 요리로 가자 저리로 가자. 요리 보고 저리 보고 무슨 둘리도 아니고 호의를 자꾸 호의호의 하면은 안 돼요. 잠시 후 우회전입니다. 그 영화 대사 있잖아요. 호의가 계속되면 당연한 건 줄 압니다. 그럴 거면 차를 몰고 다녀요. 택시를 타지 말고 그 아파트 기둥을 그거 돌고 아유 짜증나. 안내까지 계속 직진입니다. 아 이제 화도 안 나. 헛웃음만 나올 뿐입니다. 빨리 인천으로 가도록 하겠습니다. 답답하네요. 답답해. 자, 31만 2,600원.
그것도 현금으로 900원을 가져갔습니다. 9시 29분이고요 14시간 07분 이랬습니다. 잠시 후 온전 시내 30km야 3050. 진짜 애매하게 뭐 30km 그래 좋다 이거야. 50km는 근거가 뭡니까? 굉장히 애매한 숫자. 굉장히 그렇습니다. 아니에요. 이거 예약차 타시면 안 돼요. 여기 차라고 써 있는데. 아유, 미쳐버리겠습니다, 정말. 아홉 시 30분이고요. 14시간 08분 근무했습니다. 32만 5천 원. 2만 5천 원 더하면 퇴근입니다. 자, 다시 구월동으로 넘어가도록 하겠습니다. 여기 약 300m 앞 신호 위반 및 시속 30km 어디야 단속 여기? 구간입니다. 미추홀이네. 약 600m 앞에서 미추홀과 양쪽으로 동구 직진하는 사이 시간의 어디죠? 도로입니다. 동구도 한 번씩 뜨긴 하던데 뭐 일요일이라서 가보도록 하겠습니다. 25,000원 10시 6분이고요 이제 할증입니다. 33만 5천원 14시간 44분 재수없게 4자가 3개지요. 자 지금 연수로 다시 건너왔고요 15,000원이면은 할증 시간에 여기서 부평 가시면은 12,000원, 3,000원 이렇게 나올 수 있는데 안 계십니까? 부평 가실 분 골라 가시죠. 콜 한 개가 안 뜨네요. 아니 그냥 기본 요금만 달라고. 기본 요금 하나면은 오빠 집에 간다니까. 자기야 뭐해? 콜을 만들어서라도 넣어. 지금 콜 한 개 때문에 지금 뭐 16시간까지 가자는 거야. 뭐예요 지금? 어? 야 15시간대 끊자. 좀 양심이 없누. 지금 꾸역꾸역 시청 쪽으로 가보고 있는데요. 거리에 사람이 없어요. 이런 노래 없습니다. 야, 콜 하나만 더 하면 딱 35 찍고 그냥 가면 되거든요. 콜을 안 주네요. 콜 체크. 카카오티 손가락이 삐꾸는 아닌데. 내일 10시에 들어가거든요. 10시에 들어가고 2시에 들어가고. 빡셀 것 같은데. 이렇게 앞타임이 또 계단을 타야 돼가지고 기계가 무겁습니다. 괜히 추가 비용을 받는 게 아닌데 모르겠네. 약 300m 앞 좀 뜨자. 시속 50km 카오야, 단속 구간입니다. 자기야, 정신 차려. 빨리 하나를 주워 넣어봐. 뭐 하세요 지금? 콜 한 개 남겨두고 지금 집에 못 가게 하려는 이 수작 부리지 마. 지금 예민해 붕괴. 10시 40분이라고. 좀 있으면 11시라고. 빨리 10시 때에 하나를 딱 해가지고 그냥 10m든 100m든 1km든 하나만 줘봐요. 제발. 뭐 하십니까 지금? 이렇게 안 주나? 하나만 넣어보세요. 찬찬히 생각해 보십시오. 성공하면 35, 실패하면 쪽박 아닙니까?
아, 너무 안 주는데? 큰일 났구만. 아, 지금 콜 한 개만 더 하면 집에 가는 거거든요. 34만 4,100원이니까 지금 30분을 절어 있었는데 이게 인천입니다. 예? 제가 항상 말씀드리지만 인천은 밤이 외로워요. 손님이 없어. 밤이 진짜 아침부터 쇠가 빠지게 해놔야 겨우겨우 좀 되는 거예요. 진짜로. 아, 진짜 심합니다. 심해. 뭐 물론 오늘이 일요일 밤이기 때문에 그렇긴 하지만 야, 할증 시간만 딱 되면은 이게 콜이 이렇게 톡 끊겨가. 야, 30분을 이렇게. 나 뭐 했니? 자기야! 나 뭐 했냐고. 집에 갈 걸 그랬잖아, 지금. 돈 5,900원 지금. 아니, 기본 요금 하나만 해도 집에 가는 건데 지금 그걸 안 넣네. 뭐 안 넣는 건 아니고 없으니까 네가 안 주는 거긴 한데 뭐 네 잘못은 아니지만 야, 너무한다 진짜. 아, 어렵습니다 진짜. 가야 되겠다. 내가 졌다. 야, 5,900원 너무 기분이 씁쓸하네요. 야, 5,900원 때문에 11시까지 있었네. 열받습니다. 농락당한 기분이에요. 아우, 어려워. 페이스 좋았는데 10시만 되면은 요즘에 거리 없어요 진짜. 그전에는 11시였거든요 이제는 10시입니다 10시. 할 말이 없습니다 정말로. 야, 이렇게 손님이 밤에 없어가 이거 뭐 밥 먹고 살겠습니까 이거. 깔끔하게 지난번에 못했던 35만원 그러니까 5만원 딱 찍고 가려고 했는데 그래 안 뜨니까 뭐 어쩔 수가 없죠. 이것 때문에 뭐 계속 대기 탈 수도 없고. 야, 이제 떴다. 오케바리 올리브 백화점 떴네요. 간다 그러면은 줘요. 간다 그러면. 그냥 가만히 있으면 가만히인 줄 알고 안 줘. 야, 가시는 데가 원미구네. 이야. 그래 뭐 네가 그렇게 원한다면 보내버리리라 하면서 지금 부천 걸 던졌네요. 가도록 하겠습니다. 그나마 다행입니다. 송내였습니다. 송내. 원미구 저 한쪽 말고 송내였어요. 내 송내를 다 아는구만. 자, 이제 11시 9분이고요 15시간 47분. 여기 송내역 앞에 아시죠? 인천 분들 다 아실 텐데 호미불닭발 맛있잖아요. 참겠습니다. 요새 살이 너무 쪄가지고 와이프가 매일 놀리고 있기 때문에 아, 가스를 넣고 집에 갈까요? 아, 애매해요. 지금 한 100km 정도 남아가지고 넣긴 넣어야 되는데 그래야 아침 영업을 또 마음 편히 할 수 있거든요. 자, 일단은 충전소 쪽으로 가도록 하겠습니다. 그래도 뭐 어쨌든 줘서 35를 넘겼으니까 마음 편하게 퇴근 운행 찍고 충전소 쪽으로 일단 충전소가 좀 멀긴 멉니다. 한 9km, 10km 이 정도 되는데 어쩔 수 없습니다. 다음 영업을 또 수월하게 하려면은
채워놓고 가야 됩니다. 넌 어디로 가니? 그쪽으로 가면은 안 되지 싶은데 오빠 생각에는. 그래 얘는 항상 이렇게 빨리 가는 길을 그럼 못 써. 자, 충전소로 향하도록 하겠습니다. 35만 7,600원 11시 11분 15시간 48분 결국에는 뭐 16시간이네. 아까 8시 아니었나요? 아까 30 했을 때가 지금 3시간 11분 동안 57,000원을 했다는 소리네. 역시 밤이 힘들어요. 전에 누가 뭐 인천에 왜 콜이 없다고 얘기하냐, 콜 많다, 자꾸 그럴 거면 니네 고향으로 가라, 있냐고 내가 보여주잖아. 실제로 있는 상황만 내가 하는 거지. 내가 언제 뭐 부정하고 뭐 과장하고 그랬어요? 보면은 막 뭐가 마음에 안 들어가지고 그러는지 모르겠지만 아무튼 자, 저는 어쨌든 지난번에 못했던 5만원 채웠습니다. 퇴근은행 찍어놨고요. 이동해 보도록 하겠습니다. 가시죠. 렛츠고. 가스까지 풀충했습니다. 옆에 저랑 같은 회사 형님이 계시네요. 자, 들어가도록 하겠습니다. 내일 청소가 있고요. 모레 또 있어서 지금 산학금 채우는데 허헉대고 있습니다. 지금. 아마 제 생각에 그 모레가 오후라서 아마 아침에 출근 시간부터 한 1시 정도까지는 근무를 할 것 같은데 모르겠습니다. 자신 없습니다. 그 또 화요일날 쇼파가 굉장히 큰 거라 가지고 가로 길이가 500cm 정도 되는 것 같더라고요. 진을 다 뺄 수도 있기 때문에 어쨌든 힘 닿는 데까지 해보도록 할 테니까 형님들 좋아요 꼭 누르시고요. 제가 시간이 되는 한 댓글을 늦게라도 다니까 댓글로 하고 싶으신 말씀 적어주시면 좋겠습니다. 머가리 빠진 댓글 달지 말라고 내가 그렇게 적어놨는데 또 막 많아요. 막 왜 내 채널에 와서 막 자기 막 스트레스를 푸는지는 내가 모르겠지만 니 말하는 거야 너. 걸리면 뒤진다 진짜 라고. 자, 오늘도 근무하신 분들 고생하셨습니다. 인천의 밤은 외롭다. 야, 페이스 좋았는데 갑자기 훅 떨어져 버렸죠. 8시부터. 아무튼 안전운전 하셨기를 바랍니다. 집에 들어가도록 하겠습니다. 충성. 힘들어요.